พี่น้อง โอ้ย เอาอีกแล้ว ซุมผู้จัด ผู้จัดบ่จ่ายค่าหมอลำอีกแล้ว พี่น้องเอ๋ย อุ้ย มาตาลิโตนเขาเจ้าแท้ เขาเจ้าลงทุนเป็นแสนๆ เด้ เดี๋ยวนี้ค่าน้ำมันก็เป็นแสนแล้ว สมาเบี้ยวค่าจัดค่าจ้างเขาจังซี่ ซุมผู้จัดแหม รอบนี้เป็นของหมอลำอลังการโชว์ ย่านุ บอสนุ ออกมาเว้าจังซี่ล่ะ วันที่ 14 เมษายน ที่บ้านดอนดู่ ตำบลสระบัว อำเภอปทุมรัตต์ ที่ค้าง 127,000 บาทนี้ ไม่ใช่ความรับผิดชอบของผู้ใหญ่บ้านหมู่ 5 แต่ผู้จัดเอาหมอลำอลังการโชว์ไปลงแล้วเก็บบัตร แต่อ้างว่าเป็นงานวัด ไปถามเอาเงินค่าจ้าง อ้างว่ารอเงินจากกรรมการหมู่บ้าน ทางเราก็เลยเข้าใจว่าเป็นงานวัด นุต้องกราบขอโทษในความเข้าใจผิดกับคุณพ่อผู้ใหญ่บ้าน และพี่น้องชาวบ้านดอนดู่ทุกท่านด้วยนะครับ ขอบคุณท่านผู้ใหญ่บ้านที่ให้ความกระจ่างครับ แต่ตอนนี้อยากรู้จัง ข้อยสิได้เงินบ่ กับคนที่ว่าจ้างไปเนี่ย ค่าใช้จ่ายที่เกิดขึ้นต้องจ่ายทุกอย่างนะครับ พรุ่งนี้ถ้ายังไม่จ่ายจะดำเนินคดีให้ถึงที่สุด ว่าซั่นว่านั่นน่ะ ตอนแรกเข้าใจว่าเป็นงานวัด ไปถามเอากับกรรม เขาเจ้าว่ารอเงิน รอเงิน ว่าซั่น ไปถามเอากับผู้จ้างผู้จัดน่ะ ว่ารอเงิน รอเงิน ก็เลยเข้าใจว่าเป็นงานวัด บัดไปนี่ไปถามผู้ใหญ่บ้าน ผู้ใหญ่บ้านว่าผู้จัดนั่นล่ะเอาหมอลำมาลงเอง แล้วก็ขายบัตร เก็บบัตร บัดนี้เนี่ย ได้เงินมาจักได้หลายได้น้อยบ่ฮู้นำ ดุ เขาเจ้าไปทวงแล้วบอกว่ารอจากกรรมการ รอจากกรรมการจังใด มันบ่เป็นเรื่องของกรรมการ เป็นเรื่องของผู้จัดแม่นเนาะเฮ้ย เจ้าเอาหมอลำมาลงเอง เจ้าเก็บบัตรเอง กรรมการบ่ได้เก็บบัตรเก็บเงิน เสียไปรอเงินจากผู้ใดอีก ซ่างเป็นแท้ มันแลกหน้ากินจังซี่ล่ะ ผีหลอกแลกหน้ากิน พี่น้องเอ๋ย บัดยามเฮาไปยายข้าวสากก็ดี ทำท่าว่าเป็นผีหลอก ผีปู่ ผีย่า ผีพ่อ ผีแม่ ความจริงแล้วมันเป็นสัมภเวสี มันมาหลอกหน้ากิน ล่อหน้ากิน จังซี่ล่ะ เขาเอิ้นว่าผีหลอกล่อหน้ากิน นี่ล่ะ มาล่อหน้ากินว่าเป็นงานวัด ที่ไหนได้เป็นงานเจ้าของเอง เก็บเงินจักได้หลายได้น้อย ปิ้วไปแล้วบัด เอามาจ่ายเด้อ ถ้าบ่จ่ายแล้วสิดำเนินคดีให้ถึงที่สุดเด้อ บอสนุว่า พี่น้องเอ๋ย โอ้ย ตาลิโตนหมอลำแหน่เด้อ ผู้จัดทั้งหลายเอ๋ย เดี๋ยวนี้การลงทุนมันสูง เป็นหลัก 10 ล้านพู้นเด้ กว่าสิตั้งวงขึ้นได้นี่นะ บัดนี้นอกจากสิตั้งวงขึ้นแล้ว บัดนี้การเดินทางแต่ละมื้อ ค่าใช้จ่ายแต่ละมื้อ ทั้งค่าน้ำมัน ทั้งค่าลูกน้อง ทั้งค่าอยู่ค่ากิน เห็นใจเขาแน่ ซุมผู้จัดนี่ บางกลุ่มนะ ไม่ได้ว่าหมดนะ บางครั้งก็ซุกมือเปิบ พี่น้องเอ๋ย ประมาณว่าได้กำไรแล้วจังสิไปจ่าย คันบ่ได้กำไรก็ค้างไว้ ค้างไว้ ค้างไว้ อันใดได้กำไรแล้วก็จ่าย โอ้ย จังสิเขาเอิ้นว่าซุกมือเปิบ คันขาดทุนนี่บ่เว้านำ คันได้กำไรแล้ว เอ้ย ดีใจเพิ่นซุมหมู่นี่ ไม่ได้ว่าทุกคนนะ ว่าบางกลุ่มนะ บางกลุ่มนะ ที่มีปัญหากับหมอลำนะ ผู้จัดจะมาถล่มข้อยนะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ